네, 안녕하세요. TPR 의장 안현모입니다. 지난번에 이제 저희들이 펀드 이름을 공모를 했었는데 약 한 57개의 이름이 나왔습니다. 그래서 이제 그 중에서 한 개를 저희들이 뽑았는데요. 저희들이 최종적으로 이제 추첨이 되어지고 추첨이라기보다는 최종적으로 이제 결정이 되어진 펀드 이름은 키맨 펀드라고요. 우리 정홍희 이사님께서 내신 아이디어가 당첨이 되었습니다. 그런데 이제 정홍희 이사님이 목청구를 안 하시겠다고 그러시더라고요. 그렇지 이제 목청구를 안 하시고 대신에 이제 저희 회원들에게 드렸으면 좋겠다라고 말씀을 해주셔서, 그래서 저희가 본래는 이제 참여하신 분들 목청구를 하나 추첨을 하여서 드리기로 했는데 2개를 추첨하여서 드리도록 하겠습니다. 우리 먼저 이제 정우 이사님께서 먼저 하나 뽑아주시고 그 다음에 이제 제가 하도록 하겠습니다. 이렇게 영상으로 남기는 거는 저희가 공정하게 한다라고 보여드리기 위하여. 자, 눈 감아서 하세요. 네. 안에 이름은 한 명밖에 없어요. 네. 작수봉 사장님 더 착한 펀드. 축하드립니다, 장수봉 사장님. 착한 펀드가 더 착한 펀드 이름 주셨는데요. 우리 장수봉 사장님께 이제 목청구를 하나 드리도록 하겠습니다. 여기에서 이거는 제가 뽑겠습니다. 제가 뽑는 것보다도 우리 전국을 다니면서 교육해 주시는 우리 방 이사님이 뽑아주시는 것으로. 자, 인상봉. 네. 오. 진선자 사장님 축하합니다. 네. 둘 다 부산 소팀. 네. 둘 다 부산 소티가 나온 관계로 제가 하나를 뽑겠습니다. 제 마음이에요. 못 줘서 환장인 회사. 뭐가 이제 많아요? 해바라기 펀드 오로지 TPRS만 바라보고 기다리고 계속 같이 가는 사업자들, 우리 정혜원 사장님 축하드립니다. 거기도 부산 소팀. 네, 그래서 우리 정혜원 사장님, 진선자 사장님, 장수봉 사장님 이 세 분께는요 목청꿀 이게 30만 원 상당입니다. 30만 원. 그래서 목청꿀 한 병씩 보내드리도록 하겠습니다. 감사합니다. 축하드립니다.